সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ। কে রে? হ্যাঁ? আমি বুঝলাম না একটা জিনিস, তুমি কই যাইরায় এখন বারাইয়া? ইয়া আল্লাহ, ও ভাই, বাইরে দি যাইমু কেনে? বাজারে দি যাইতায় না নি তুমি? বাজারে দি যাইমু কেনে? কেনে তুমি জানো না নি? তেল আনা লাগবো যে। মখরমর ফুরি, এই, তোরে 100 দিন আমি উঠা কইছি, বোতল শেষ অওয়ার আগে আমারে কইতে। বোতলর তলা খালি করিয়া কেনে আমারে কস, কেনে ই অলক্ষী লাগাস? ও হুনো চাইন, এরে, তুমি আমারে কইলায় না নি? তেল শেষ অইলে কইতাম কইছো না, কইছো বোতল শেষ অইলে কইতাম। অউ দেখো, বোতল আনামত রইছে, বোতল শেষ অইছে না। দূর, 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 দুরঙ্গা বেটা চুরর ফুরি গো, তোরে উঠা কইছি তেল শেষ অওয়ার আগে কইতে আমারে। অখন দেখাইরে বোতল, তেনা বেচাইয়া কুনবায় মরে বেচে ফালাইরে। অখন ই বোতল দি তোর বাপর চল্লিশা করতাম নি, উঙ্গা বান্দি। এরে হুনো, উল্টা পাল্টা কুনু মাত মাতবায় না। তুমি আমারে কিতা কইছো? তেল শেষ অইলে কইছো নি? কইছো বোতল শেষ অইবার আগে। এরে, দুইজনে মাইর করো নি, কুত্তা বিলাইর লাখান, দেখি বোতল আমার কাছে দেও। অখন আমারে কও চাইন, আমারে দেখতে কিলান লাগে? তুমার বায় চাইতে ফারাক্কার আওয়ার লাগের উঙ্গা গুলাম বাইচ্চা, আইছে কই থাকি, যা সুন্দর লাগের তোর। ওই যে তোর মায় আন্তাজি মাইর করের, আন্তাজি তাই আমার লগে মাইর করে, 100 দিন উঠা কইছি তেল শেষ অওয়ার আগে আমারে কইতে, অখন তিনখান মাতে। না, ইখান অবশ্য ঠিক কইছে, আমি গুলাম বাইচ্চা। আচ্ছা, মাইজে তো কুন্তা কই না, মাইজে তুমি ফিটিলতায় পারে, আমার কুনু সমস্যা নাই, এন কইছি। এই, কিতা কইরে? আমারে ফিটিলিতায়, হি? আমারে কইছইন তাইন বোতল শেষ অইবার আগে কইতাম। তাইন তো কইছইন না আমারে তেল শেষ অইলে কইতাম। এর লাগি বোতল রইছে আনামত, আমি অখন তানরে দিয়া কইরাম। বাইদে, বাইদে, খানুক, খানুক, আও। আমি তুমারে বেটারে আনি পাম দিছি গো। কিতা মাতরা? না, কুন্তা না। না, না, বাবা, না, না, আমারে দেখতে কিলা লাগে, কও চাইন। সুন্দর লাগের বেটা তোরে দেখতে। আমার কথা হুন, আমার কথা মতো যুদি নানি চলতে পারো, সোনার গুড়া দৌড়াইবে। বাবায় তোরে চিন্তাধারা করলাম, কিলাখান, কি পরিমাণে নানি, কৌশলে কৌশলে তোরে ইউরোপ দিতাম। দেওয়া বাদে বাবায় পাওর উপরে পাও তুলিয়া বুঝছস নি, খালি ডলার গুনতাম। অউ ডলারর আশা করলাম, আর মখরমর ফুরির কথা যুদি লস নানি, নেতে কিলা কি জীবনে বুঝ কইয়া দিলাম। যা সুন্দর লাগে না, মায়া দে, মায়া, কি লিখু, না, না, না। মাই গো মাই, ও ঠাকুর, হ্যাঁ? আপনে কিতা কইছইন? কেনে? পাওর উপরে পা তুলিয়া ডলার গুনতাম। ডলার গুনতাম, হ্যাঁ? চিরা খেতা ঘরো থইয়া আর লাখ টেকার স্বপ্ন দেখরায় নায় নি? আফজল, আল্লায় যা করে কিরিমিরি খাইয়া নানি, ইবার কিবা তোর মা মখরমর ফুরিরে মারি ফালাই দে। কিতা কইছো? তুমি কিতা করতায় আমারে? আও, আও, আও। না, আমারে দেখতে দাও, আমারে দেখতে দাও। বাবা, আমি নানি প্লেন ধরে বিদেশ যাইতাম, অখন মার্ডার উডার করিও না তুমি, এতে পুলিশ আইয়া মামলা করি দিব। বুঝছি তো, একা ছিলাম, ভালোই ছিলাম, কেন যে বিয়া করিলাম, করিলাম, বউর জ্বালায় জ্বইলা মরিলাম, ও বান্দি গো। কিতা রে? কিতা? আমি যাইতাম। না রে, ও তুই থাক বাবা, বাই বাজার থাকি আই, বাজার থাকি আই। বউত দায় দরকার আছে, বুঝছস নি? অখন তুই কিতা? না, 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 আমি যাইতাম তো। দরকার আমি, আমার দরকার। ও, বুঝো, যদি আর আমি আর হুরুতা আমি অখনো রই না নি, তে তুমারে বাবা ইউরোপ পাঠাইমু কিলা? বাবারে যাইতে দেও। আরে, আমি গেলে কিতা অইবো? ইয়াল্লা, কালা অই যিবে বে, না, কালা অইতাম না, আমি যাইমু। ইয়া মালিক, এ মখরমর ফুরি অগুরে উস্কাইয়া তুই দিছস। ইটা কুন জাতর মাত? আমি কেনে উস্কাই দিতাম? তুমার যত যাইতো স্যার, তুমার লগে তুমি লইয়া যাও না কেনে? না কেউ খাড়া অই দিছো? উতরাইল তেলর মাঝে পানি ঢাললে সেট করি দিলা, উঠে ওলা তাই আওয়াজ। না, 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 তো মাইজে কইছো। বলে খাড়া তো আমরা ইউরোপ যাইবো গিয়া, তখন কিতা করবা? আই গেছি না। ওই গেলে কিতা করবে? আই, আই, ওই যে, মুয়া, মুয়া। দেখো, হবে? কে? কে রে? মিজাজটা খারাপ অয় না নি? যার লগি যত আর তাইন মোর রই গেলা ফত। ডলার গনতায় না নি? ডলারে তুমারে নি উল্টা গনিলায় দেখিও। মিজাজটা খারাপ অয়। কইছেন তেল শেষ অইবার আগে কইতাম। দিলা না। বাবা, মনাই মিয়ার এবার নামে একটা বড় সম্মানী নাম। বুঝছো নি? আমার লাগি কইন্যা দেখো যাতে সায় সুন্দর হয়, বিপদ আপদে পড়লে আমার সাহায্য করতো। বাপের দেশে থাকো কন্যা, হ্যাঁ? বাপের দেশে বাড়ি, আমারে বানাইলাই কন্যা গো। গান গাইতে পারবি নি? গান গাইমু নি, আমি সময় মতন পারি। ও দিন গান যদি তুই গাইলাস না নি, তাইলে তোরা কইন্যা গো দিলাইছি মিলাইয়া। বাজারো আমার লগে যাইরাস। বাবায় নানি ডালি বড়া খাবাইমু, চানা খাবাইমু, চটপটি খাবাইমু, অইলে কালা অইতায় পারতায় না, 2 দিন বাদে ইউরোপ যাইতায়। বাবা, আমি এক জেরা কালা অইলে কুন্তা অইতো না, ইউরোপ গিয়া সুন্দর অই যিমু। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। ও বেটা, কারেন্টর লাইনর কান্দা থাকি অইয়া থাকো। ইতার মাঝে যে পাওয়ার টান মারি নিবো গিয়ে, বুঝতে পারে। জি, জি, কাকু, জি, বাঁচাইছইন আমারে আপনে। ওই, ওই, কওয়া যায় না, হেদিন বসনর বউ মরি গেছে, বুঝছো নি? চুষ মারাত গেছে, বাদে অলার হাফিয়া, লগালগ শেষ, বুঝছো নি? হে গিয়া মরিস তো একদিন বাদে আমি কইছি, "লাম্বা হুকনা বাটি বাড়ি দে।" বাদে দূরইতে গিয়া বাড়ি মারছে, কিন্তু বউ মরি গেছে তো আর শেষ, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইয়া, ইতা। ইলা ইলা যাও না, শরম করে। তোর নাম আফজল না নি? জি অয়। আফজল। ইয়া মালিক, কিতা বে, তোর গলার খেত কুটি নি, দূর, ফেরত খানো। তোরে হুরুতাতে কত লওয়া লইছি, এতে তুই আমার হুরু না নিবে যা করিস। কিতা আছা? আচ্ছা, আচ্ছা, কইতাম চাইরাম রে, কথার লগর কথা। তারে বিয়া শাদি দিতায় না নি? এই বেটা, ভদ্রতায় আর নম্রতায়, ধার্মিক আর উদারতায়, সৃষ্টির সেরা মানুষ এই জীবনে শুধু জ্ঞানে। কিতা বুঝি আমার লন্ডনি ফুয়ার গত্ত তাবা মারি দিলে বিয়াদবি করিস না বেটা। ভদ্রতা বজায় রাখ, ওই রে ওয়াচ্চার আমার ফুয়ারে চইলি রে। ও মনাই ভাই, হ্যাঁ? আমি যাই গো, আমি যাই। দূর বেটা, তোরে আতারা কইছি বিপদ থাকি বাঁচিয়া তারে টান মারি তুই ওখানে গেছস না নিবি? বাবা, হ্যাঁ? এক কাম করো, আমি যাই আর কি। আমার কইন্যা দেখো, দেখো। ইয়া মালিক, মতে কইলেন এই বিষয়ে মাততে না। বিউটি ফেল জানো? বিউটি ফেল কিন্তু বিউটি থেকে আরো সুন্দর। সুন্দর হইতো, সুন্দর হইতো। যাই, একটু দোয়া করে আমার লাগি। আচ্ছা, যাও, যাও রে বাবা, যাও, কারেন্টর লাইন কোন জায়গায় ঠান্ডাই না, না, চাচা, অখন যে কথা কইছলাম, ফুয়াগুরে আনি বিয়া করাইলাও, বিয়া করাইলে আনি ভালা অইবো। আর ই বয়সে বিয়ার দরকার বা, পুরা বিয়ার বয়স বা, বুঝছো নি? আর ফুয়া ভাতিজা ফুড়ি নুরিন যুদিন ঘরো থাকইন নি, এরার বিয়া দিলাইতে একটা সময় থাকে, বুঝো না কেনে? তুমি বুঝদার মানুষ অইয়া, ও বুঝোর এখান কাম করো রে বা চাচা। কারেন্টর লাইন থাকি একটু হরো, একটু হরো, ডর করের গিয়া। আতা কুনু লকটি দিবা। দূর বালকা খারাপ টোটোর ফুয়া, লকটা লকটি করে, কইন্যা কুন জাগা? চাচা, কইন্যা বারা কুনু জাগার নায় বা, কইন্যা অউ গাঁওর। অউ এলাকার, বুঝছো নি? টপ পাতি যাইবা গি, বিয়াইরে দেখিয়া আইবা, বুঝছো নি? বিয়াইনরে দেখিয়া আইবা, কিন্তু অইছে কিনা 1 টেকা বাড়া যাইতো নায়। এর মাঝে অইছে কি আরক কথা কিতা জানো চাচা? তুমার ফুয়া যেলান সুন্দর সান্দর নানি, তার চেহারা তো লাগের পুরা লেবদা লুবদা, তার শরীরে খালি লুত লুতা, লুত লুতা করের, বুঝছো নি চাচা? আর ই যে কইন্যা চাচা রে বো, কিতা কইতাম? কথার লগে শেষ কথা অইলো গিয়া নি, আমরার গাঁওর অলি ভাই। ইয়াল্লা, ওটা হকির চাকিরর ফুড়ি মন্তাজ আলীর ফুয়ার লাগি আনবা নি? এ রে মনাই, এখন আমার মাপ পাইরা না, বালাল্লা ওজন করো, 17 কেজি থাকি এখন বলো নইবা, 2 দিন বাদে আমার ফুয়া ইউরোপ যারগি, বাদে মন্তাজ আলী খালি ডলার গনবা, একবার ডলার তুলবা, একবার ফুয়া তুলবা, বালা সিটিজেন কইন্যা আনবা, কিতা বুঝলে আমার, আমরার গুড়ি বেলফই। বাবা, তুমি আমারে মারিও না, আমি তুমারে একটা কথা কই। আমি যুদি অখন বিয়া করিলাই না, তে তুমারে দেখাশোনা করবো কে? আমি বিয়া করিয়া ইউরোপ গেলে গিয়া বউয়ে তুমারে দেখাশোনা করবো। না, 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 চাচা, তুমি তারে, না, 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 খবরদার, হুনো চাচা। তুমি বয়স্ক অইলে কিতা অইছে, বুড়া অইলে কিতা অইছে, আমার কথা আগে হুনো। না, না, কুনু হুনাহুনি নাই, শাকালাকা বুম বুম বিয়া ক্যান্সেল। খাল্লা অই যিবা। ইয়া মালিক, খাড়া খাড়া বেটা করলোটা কিতা? আমি মাতর লাগতাম পারলাম না, মাত খালি শুরু করলাম, বেটা গেলোগি নাকো উষ্টা মারি যা। হায় রে বাবা রে। আসলে তো কারেন্টর তার। হায় রে। আচ্ছা, তারা ই লাইন গেছে, ই কারেন্ট গেছে, মাটিত কেনে তুই? আমি বুঝি না। দেশা গো, ইয়া মালিক তো রাস্তা। আজ একটু নুষ্টা ডাইরেক্ট শেষ, টাটা করি মরি যিবো। কারেন্ট আছে। নাই বা, কারেন্ট নাই। তে হিগুর বউ মরলো কিলান, অখান তো চিন্তার বিষয়। চাচা, স্কুল তো কতদিন বন্ধ আছে, অউ সুযোগে আমি বাড়িতনে ঘুরিয়া আই গিয়া। ইখান আমারে কও কেনে বা? তুমার বাড়িত তুমি যাইতায়। না, না চাচা, আপনার বাড়িত আমি লজিং থাকি, আপনারে কইয়া যাওয়া আমার একটা দায়িত্ব না নি? খুব খুশি অইলাম রে বাবা, তুমার গুণর কারণে অউ বাড়িত আমি তুমারে রাখছিউ। দোয়া করবা চাচা, বাকি দিনগুলা যাতে অলানউ কাটাই লিতাম পারি। এর লাগি তো কই আব্বা, শিক্ষিত মানুষর গুণই আলাদা। না, না, তুমি ইতা কিতা কও? অউ গ্রামর মাঝে কত মানুষ আছইন, কত ধনী ধনী মানুষ আছইন, একটা মানষে আমারে লজিংর জাগা দিছে না। অউ তুমরার বাড়িত আমি লজিং পাইছি, আমি চাচার গেছে চিরঋণী, চিরকৃতজ্ঞ। দূর হ বেটা, ঋণী অইতায় কেনে? তুমার কিসমতর খানি তুমি খাইতায়। আব্বা ঠিক কথা কইছইন স্যার, কারোর রিজিকের জিনিস কেউ খাইতে পারে না। ওবা, তুমারে এখন কথা কইতাম আছলাম। আমার ফুড়ির বিয়ার ব্যাপারে রায়বারে বড় আটের রে বা। অত তাড়াহুড়া করইন কেনে? তাইর তো পড়ালেখা বাকি রইছে, পড়ালেখা শেষ করউক, এর বাদে বিয়া শাদি দিবা। অয় আব্বা, স্যারে ঠিকউ কইছইন, ইতা উল্টা পাল্টা চিন্তা মাথাত আনিও না। জি অয় চাচা, আমার কথা অইলো তাই লেখাপড়া শেষ করউক, বিয়া শাদি পরে চিন্তা করবা। অখন যুদি তাইর মাথাত ইতা দিলায়, বাদে লেখাপড়া করতো নায়। বাবারে, আমার মাইরে এখান কথা কইরাম, বিয়া তো গো মাই একদিন দেওয়া লাগবো, এর লাগিও চিন্তা করা লাগে। ও চাচা, সময় আইলে ঠিকউ বিয়া দিবা, এখনো তাইর বিয়ার সময় আইছে না, তাইর এখনো পড়ালেখার সময় রইছে। তোরে কইলাম বাড়িত থাক, অউ চেষ্টার লাগার আমার লোক করলে, দেখছত নি তোর মার? তোর মার হালত দেখছত নি? তাইর নিয়ত নানি মনো বুঝে নানি, আমি কুনুবায় যাইতাম গিয়া, আর তাই চোরাই লাইয়া কুন্তাও বুঝই না। ওয়ালাইকুম সালাম। ভাইসাব রে পাইলাম, রাস্তা তো ভালা অইছে। ই ভালা অইছে। আমি তো বাড়িত রওয়ানা ছিলাম। কেনে? হকলতা তো রেডি। কিতা রেডি? ইবা ভিসার কাগজপত্র, ওয়ার্ক পারমিটর কাগজপত্র, টিকেট ফিকেট সব রেডি। হকলতা কাম অই গেছে। অখন থুড়া টেকা দেও। টেকা দেওয়া লাগবো। ওই। আতর আলী, কথা দেখা যায় আতরাইয়া আতরাইয়া মাতস। কইলে নু বিমানো উঠার সময় টেকা দেওয়া লাগবো। অখন মাঝখানো আবার কিওর টেকা? ইয়াল্লা রে বা ভাইসাব, রাগ করার কিচ্ছু নাই। কইছলাম ঠিকই ফ্লাইটর আগে টেকা দিতা, এর আগে এক পয়সাও আতর আলীয়ে নেওয়ার বেটা নায়। কিন্তু আখতা ধরি কোম্পানির ম্যানেজার পরিবর্তন অইগেছে। এই ম্যানেজার ইগু পরিবর্তন অওয়ায় অখন কয় কিতা সিকিউরিটি মানি ছাড়া এ কাম করতো না। এখন আমি তো তুমার ফুয়ার কাগজপত্র বাক্কা আগুয়াইলিছি। অখন এই মুহূর্তে যুদি কিছু টেকা না দেই, তে পুরা কাগজপত্র বাতিল অইযিবোগি। অখন চাও নি বাতিল অইযিতো। কল্লা ছিড়িলিমু, কল্লা ছিড়িলিমু এক মুড়া মারি। মন্তাজ আলী, what is what? Montaz আলীর ফুয়া বিদেশ যাইতা ইউরোপ ডাইরেক্ট। কিগিয়ে কিতা করতে নাম কর, দরকার অয় লইয়া যা, লাঠি আতো থাকলে এক গাঁওর পাওয়ার থাকে আতর আলী। না তোর কুনু বানি চালি। ভাইসাব রে বা, মাথা গরম করিও না, বেশি টেকার ব্যাপার নায় তো। লাখ তিনেক টেকা লাগবো, আর বাকিগুন তুমি ফ্লাইটর আগে দিলাইও। আমার কুনু এনো সে নাই বা কুনু কথা নাই। এখন কোম্পানিয়ে যেহেতু একটা প্রেশার মারি দিছে আমারে, অখন আমি তো আমার নিজর পকেট দি দিতাম পারি না, আমার ই অবস্থা নাই। অখন মনে অয় এক লাখ তিনেক টেকা যুদি কুনু মতে আমার আতো দিলা অয়। ও বাবা, দিলাও, দিলাও, আমি ফিলাইন পারতাম। সোনা ভাই, নু দিলাও না। দূর যা, ভাই নাই গা, কবাতে কুন্না রে, তোর ভাই কুন থাকি অইলাম? বাবায় তো তুই ফেলাইলে এমনে থাকি এমনে উড়িয়া যাইতে, ই ব্যবস্থা করলাম। অইলা কি আতর আলী আতরাই আতরাইয়া কিতা মাতের আতর আলী? আমি কিন্তু আরো মানুষ ধরমু। মন্তাজ আলীর আতো কিন্তু বউত দলাল অকল আছইন। দলাল ধরিয়া দরকার অয় মন্তাজ আলীয়ে ফুয়ারে ইউরোপ পাঠাইবা। আর তুমার যুদি অত শখ থাকে, 2500 দি ঢাকা ঘুরাইয়া লইয়া আইবো বিমান দি। না, আমি বিদেশ যাইতাম, আমি ফিলাইনে যাইতাম বিদেশ। তুমার মাত তো মাতরাম রে বা। আচ্ছা, বুঝছি রে বা ভাইসাব, তুমি মনে অয় রাজি না। আচ্ছা, বেশি বেড়াছেড়া অইলে ক্যান্সেল মারি দেই দো, আর অউ কল্লার ভিতরে আরো কল্লা আনিয়া হারাই। না, না, না। কিতা কইলে? কল্লার ভিতরে কল্লা হারাইলাম আর কি। ও তো তা তেরা যাস কেনে? রাগর তো টেকান কইছে, আচ্ছা, কত লাগবো? কুন সময় দেওয়া লাগবো? এক লাখ তিনেক অইলে অইবো আপাতত, মনে করো বিয়ালে দিলে ভালা অয়। ও বাবা, দিলাও, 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 আমি বিদেশ যাইমু, বাপ। বলিস না, ডাকর একটা কথা আছে নানি, কেন লালা হওয়া গেলে হুরুতায় চললে ইতা আরো দাম বাড়ায়। এরে দামও তুলিলি রে তুই, আরে। না বা। আমার আশা রে বা, আতর আলী ফুয়া গুতা ইউরোপ যাইতো। মন্তাজ আলী এক পাঞ্জাবি আর কত দিন পিনতো, গুতা বদলাইয়া ওলা ডলারর উপরে ডলার, পাওর উপরে পাও তুলিয়া ডলার গনতা কি, বুঝছো? ই গন ভাই, ই গন। ওই নাকি, কুন সময় কইলে দেওয়া লাগবো? বিয়ালতি বেলা অইলে ভালা অয়। তোর কাছে আপাতত নাই নি, কালকে আমি বঙ্ক থাকি তুলিয়া না, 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 না। আমার কাছে যুদি টেকা থাকতো, আমি তুমার বাড়ির কান্দা বায় গেলাম না নি, আমার টেকা থাকি অন থাকি ইনভেস্ট করি। ভাই রে বা, আমি এক নাগিনী আনছি, অখন টেকার লাগি কইলে না নি, তার মায় বিটিও আমারেও টেকার লাগি। দেখো রে বা, যত ঝড় ঝাপটা যায় না কেনে, টেকা কুনতা ম্যানেজ করলে আমার লাগি ভালা অইবো। দিবা, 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 দিবা। সোনা ভাই, নু দিলাও না কেনে? তুমার ইয়া লইকে নামটা আমার জিতমতো কইতে পারে না। কইছে রে বা, কইছে। বিমানো গিয়া কুনু পড়ি যিবা বে ভাই, চার ফুয়া। ইটা 3 দিনর একটা ট্রেনিং আছে, ট্রেনিং দিলে আব্বা, ঠিক অইবো। আচ্ছা, আচ্ছা, ঠিক আছে, আমি বিকালে টেকার ব্যবস্থা করি, তোরে ফোন দিমু নে, আর তুই এই টেকা নিবি। আচ্ছা রে বাবা। আচ্ছা, ঠিক আছে, তে আমি যাই কি? আচ্ছা, আচ্ছা। আসসালামু আলাইকুম। আর যত পারো কাম তারা, কাম তারা, বুঝছো? অসুবিধা নাই, অই গেছে তো, অখন তো অই গেছে। আচ্ছা, আচ্ছা, আচ্ছা। রেডি, সব রেডি। রেডি, বিকালে। আরে রে, ফুয়ায় কার কার কাছ থাকি বিদায় লইতো? সবর কাছ থাকি বিদায় উদায় লই যাও। রেডি অখন তো। লই। তে যাই গি, আসসালামু আলাইকুম। ও বাবা। এই? এই প্লেন উঠাটা দিন নি, আমার নানি, ও টাউনে তো নানি কুর্তা উর্তা লইয়া দিবা। কুর্তা কিতা? তুমারে পয়লা সার্ফ এক্সেলো জুবরাইমু। বালা লাই দেড় দি দইমু, এর বাদে বালা প্যান্ট শার্ট লাগাইয়া লগে আতরও দিয়া দিমু। ও, ও, সে আমি দিবা নি। মন্তাজ আলী ফুয়া ইউরোপ যাইবা, মনে করো নি মন্তাজ আলী জাগাত আর রইবা। ওটা মতই, অতদিনে দেশো আইলাম, তুমরা কুনু খবর উবর নাই, ফুলর মালা উলা লই আইলা না কেনে? চাচাজি রে বা, একটা হাছা কথা কই, অনেক ঝামেলাত আছলাম বাজান, নাইলে আমার আগে আপনার কান্দাত কেউ আইলো না নে, ফুলর মালা লই আইলাম নে বা। ও বেটা মতই, আমার টেকা খাইবার সময় ঝামেলা কস্তানি। চাচাজি রে বা, বড় শরম দিলাইলা মতই মিয়ারে। মতই মিয়ায় যার নুন খাইন বা, তার গুণ গাইয়া লোক ছাড়ইন। অত নিমকহারাম নায় রে বা, তুমার ভাতিজা, বুঝছো নি? অত নিমকহারাম নায়। বুঝরাম তো, এক সপ্তাহ ধরি দেশো আইলাম, কুনু খবর উবর নাই, কান্দাবায়ও যাস না বেটা। যাইমু রে বা চাচি, বাড়ির কান্দাবায় যাইমু। পেট ভুকা মানুষ, মানষর ডাকের লগে যাওয়া লাগে বা, বুঝছো না নি? পেটর ভুকের জ্বালায়। জি না মতই সাব, ইলান নায়। তুমি মতই সাবে কাম করো আর না করো, বুঝছো নি? হুনো, মনাই মিয়া রায়বারে যার টেকা খাইয়া হজম করিলিবা, বুঝছো নি? 100% শিওর। ই কাম করিও লোক ছাড়বা, বুঝছো? আমার হামলা করবায় মে, এখন পর্যন্ত একটু ফুড়ি মিলাইতে পারছো না। ইয়া আল্লাহ, লন্ডনী সাব, আপনারে একটা হাছা কথা কই, আপনে যখন রাগি যাইন না, অলান সুন্দর লাগে আপনার মুখেদি চাইয়া, বুঝছইন নি? লন্ডনী সাব, আপনে হয়তো জানইন না, আপনার লাগিয়া নি এগু কইনা আমি মনে মনে রেডি করিয়া থুইছি। ইয়া, বয়স মাত্র 17, বুঝছইন নি? আর 18 যাইবোগি ধরিলাউক্কা, অউ মাস ফাড়ি দিলাইলে, বুঝছইন নি? আর ই কইনা আপনে দেখিলে আশিকে ফানাফিল্লা অইযিবা। কইনা না খাকি অত সুন্দর নানি, চুরিরে কান্দার, যেন কয় ফল দেইন দুই আগলা অইযিবো, দেড় দিলে দুই আগলা, যেতা দিবা, বুঝছইন নি? আর আপনার লগে পুরা খাপ খাইবো। কিতা করতা, মাতিলতাম নি? ই কিচ্ছা তো তুই 9 বছর ধরি হুনাইরে, ইটা শেষ অয় না নি? ও ভাইজান, আমার মনাই ভাই এ জাগাত কইরা 100% শিওর অইয়া, ইবার মনে অয় একটা কুন্তা অইযিবো ভাইজান, আপনে আত্মবিশ্বাস রাখউক্কা। কিতা মনাই ভাই, ঠিক আছে নি, অইবো না নি? অইবো ইনশাল্লাহ, ভাতিজার লগে থাকমু বা। ওবা, দেখিও তে আমারে লটকাইয়া রাখিও না। ইয়া আল্লাহ, লন্ডনি সাব কিতা যে মাতইন, কতই হরতাই। লন্ডনি সাব, হুনো। মতই, ও ফুকপাড়ার অগু বে, সুন্দর নায় নি? ও ফুকপাড়ার ফুকপাড়ার। ওই, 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 যে। কিতা কইতাম আপনারে, বুঝছো নি? হুনউক্কা লন্ডনি সাব। ইগু দলা অইতে অইতে অইতে, বুঝছো নি? দলার এক পর্যায়ে গিয়া লাল অই গেছে, আর আপনার লগে পুরা খাটিবো, বুঝছো নি? আপনে দেখিও আশিকে ফানাফিল্লা অইযিবা, অলান সুন্দর, চউখ ফিরানির মতো নায়, বুঝছো নি? চউখ যুদি একবার যায় গিয়া নি, আপনে নিজে পাগল অইযিবা। আর চউখ কিতা কইতাম, হরিণীর ডানা ডানা চউখ, ডানা ডানা চউখ, বড় বড় চউখ। বেশি কইলিবা তুই মাতে না, বুঝছো নি? হরিণীর মতো চউখ, বুঝছো নি? আর আপনে যেমনে দেখবা নি, একবারে পাগল অইযিবা। ও সাজি, এই যে এটা ঠিক অইবো কই জান। অখন হুনউক্কা, আপনার একটা কথা। আমি বিকালে আপনার বাড়িত যাইমু, গিয়া সম্পূর্ণ সবটা মাতিমু। আর কইনার দুই এক কপি দরকার লাগলে ছবিও দেখাইমু। একটু টেকা পয়সা দেইন জানো, আতে পারেন খালি। এটা দিমু নে। দিবা নে। তে যাউক্কা গিয়া। আচ্ছা। আসসালামু আলাইকুম। খুব খাটিবো আপনার লগে। বাবা জান, খেয়াল রাখো, আড্ডি গুড্ডি রে বাবা, রক্ত নাই শরীলো। ও ভাই, আয়। হ্যাঁ? ও যাইতে কই? যাইতাম কই, আমি তো যাইতাম না, ওই দিকে। ও ভাই, আয়, চা এক কাপ খাওয়াইমু নে। লন্ডনি সাব। ও সাজি। আর মাতিস না, কাম অই গেছে ভাই। হুনলাম তো তুমার সব কথা, আমার কুনু স্বপ্ন উপ্ন নাই। তুমি যুদি টেকা দিতে চাও, দেও, আমার কুনু সমস্যা নাই। আমার ছিরা খেতাও বালা। তুই যে সিপাই বান্দর নি, গঙ্গা মাখরমর ফুরি, কথায় কথায় খালি বেটু মারস। যেনো লাভ অইবো ইনো কস তোর অবদান, আর যেনো লস নানি ইনো কস তুই ইতাত নাই। এরে হুনো, হাছা খানরে হাছা কইমু, মিছা খানরে মিছা কইমু। তুমার লাখান নায় নি, আমার বাপরে বারবার কবর থাকি তুলি আনতাম পারতাম না। যা গো মখরমর ফুরি, বুঝছস নি, রাগ উঠিয়া উঠের না, কিক উঠিয়া উঠের না, আগর তো নাই, নাই মন্তাজ আলী, নাইলে কিরিমিরি খাইয়া যে ওজাত ফিটা ফিটলা মনে তোরে নানি, একমাত্র আল্লাহ ছাড়া আর কেউ কইতে পারতো না। খালি তামশা করিস না, খালি আমার ফুয়াগুতা ইউরোপ যাগি, বুঝছস নি, দেখবে নে মন্তাজ আলী পাওয়ার উঠবা নাতে কিতা খালি ডলার গনবা নানি, আর তখন খালি গান গাইবা সুহাগ চান, ও ধনী ধনী নাচো তো দেখি সুহাগ চান। দূর হ। ও দূর, চিন্তা না, চিন্তা নাই না। আচ্ছা, ও যে বারবার এক কথা কও, ফুয়া ইউরোপ পাঠাই দে, ফুয়ারে ইউরোপ পাঠাই দে। ফুয়ারে ইউরোপ পাঠাইলে কিতা সারা বাংলাদেশর মালিক আপনে অইযিবা? আর দেখানো রইছি, সারা না অইছে। তুমি খালি আমার ইউরোপর কথা, ইউরোপর কথা, বিদেশর কথা মাতো। ড্রাইভার জন্য মাতিয়া গেলে কোন কথা? ড্রাইভারও যাইও না। মুতিয়া পানি খরচ করিও অখন থাকি। আরে রে ফুত, অখন যুদি বিয়া করিলাও নানি বাদে আর ইউরোপ যাওয়া অইতো নায়। তুমার মার লাখান নানি আংটা মারি বউয়ে ধরি থাকবো। তুমার মায়ে যুদি আমারে ই সুযোগটা দিতো নানি, তে বাপ নানি ঘুরি ফিরি গিয়া নানি বললাম মানে ইউরোপ কুনুখানো বালা রুজি করলাম না। তোর মায়ে খালি সন্দেহ বেটা, বুঝছস নি? বাবা কে ইলা আছলাম না, লাল টকটকা এক ফুয়া আছলা, ফুরিন্তে দেখলে খালি কইতো love you, love you. আয় রে হায়। আচ্ছা, আমার এখান কথা কও, ফুয়াগুরে যুদি বিদেশ পাঠাই দিতে পারো, তুমি কি জাত লাভবান অইবা? আমার অখানতা কও চাইন ভাঙ্গিয়া। তে নাই তে কিতা, ও ড্রাইভারর কথায় ফকির বেটার ফুরি কিতা আমার ঘরো আনি নি। 2 দিন বাদে মন্তাজ আলিয়ে নানি খালি ডলার গনতা, আর পাওর উপরে পাও তুলিয়া কইতা, "বারোই রে, বারোই, দা খান দে।" দাদি কিতা করতে পাতা কাটতাম, পাতা কাটিয়া কিতা করতে নানা বাড়ি যাইতাম, নানা বাড়ি গিয়া গরু চিন্নি করতাম, তে না, না, মন্তাজ আলিয়া। ইয়া, আমি তো আমারে তো নলে উড়ে লই যাইতে, ওটা করতে, না, নি, ওটা কোন করে? আল্লাহ। এ, মুখ কান বন্ধ করো চাই। কি অবস্থা লাগাইছইন? এরে হুনো, আমি এখান কথা কই, অত অহংকার বালা নায়। অহংকার কিতা জানো নি? পতনর মূল। লেমটন নেস্কার বাদ দে, দরাজ থাকি টেকাগুন বার করিয়া টেবুলো থয়, একটু পরে আতর আলী আর টেকা নিতো। যুদি নানি টেকা সময় মতো না দেই নানি, বিদেশ যাওয়া আমার ফুয়ার ক্যান্সেল অইযিবো। বাদে মন্তাজ আলী হার্ট অ্যাটাক করিলিবা, আর ই হার্ট অ্যাটাক অইগেলে নানি, হার্ট যে লাগাইতাম আর অতিরিক্ত কুনু হার্টও নাই আমার। ও বাবা, তুমি চিন্তা করো না। ও মাই, তুমি টেকাগুন দিলাইও রে, কত না বইন দিলাইও, এই। বইন না, ব্যবহার ঠিক করো, ফেলাই না যাইতা। সোনা আম্মা দিলাইও, সোনা আম্মা দিলাইও। ইয়া মাবুদ, ইতা কিতা, এই? দুই বেবাট এক বাড়ি। হ্যাঁ? আর আমি যদি ইনো উবাই জানি, তা আমিও আরেক বেবাট অইছি। এ বাবা, ঠিক আছে না, দেখরায় নি, মাই গো, মাই, সুযোগে নানি লাত মারলে, নানি মনে রাখিস। একটা জগতে নাই, কিতা কইছো? না, না, জি না, না, তোমারে কিতা কইরাম না। আমার নাম কিতা? আমার নাম কিতা? তুমি অইলা কি বুবুজান? কে বুবুজান? বুবুজান আমার, যাওগি, যাওগি। আমার নাম কিতা কও? এলেনা। যা, মাই গো, মাই, মাই গো, ডাকাইত নি করে আমি কি বাসি না, দেখা নি, তুমি পাগল অইতায় না, গাড়ুয়া অইতায় না। আমি বিদেশ গেলে কি, তাইনও বিদেশি অইবা। দেখি যে তুই সময় গান গাইবে, সোনা বন্দে, আমারে পাগল বানাইছে, সোনা বন্দে। তুমি শরীরর যত্ন নিও, বুঝছো নি? অন্য গিয়া বারবার নানি খালি সেন্ট মারি। বাহ, বস্তা তো জোড়া লাগাই যায়। আমার মনে হয় ওটা পুরা করো, কন্যা একদম। হায় রে হায়, মতই। তোমার আরো এখান নাম দিছি আমি বেন্দা মতই। হ্যাঁ। তোমারে কিন্তু আমি বেন্দা এমনে ডাকি। তোমার কিছু কামে ডাকি। বিষয় অইছে কি জানো নি? অখন আমি লন্ডনর কইনা তুকাইয়া ব্যস্ত। হ্যাঁ। তুমি আমার রিলটা অন্য মুখায় নিও। আর তোমার লাগি আমি এমন এক কইনা দেখিয়ার, কারণ অইছে গিয়া, তুমি বিয়া শাদি করলে খাওয়াইবায় কিতা করিয়া? অতার লাগিয়া নি যে বেটায় তুমার কাছে ফুড়ি বিয়া দিয়া তুমারে বিদেশ পাঠাইতে পারবো। ও কিতা বা? বিদেশর কারবার করে আতর আলীয়ে। তুমরা তে বিদেশর মাত মাতো, ঘটনা কিতা? আতর আলী, জীবনে বউত আতর লাগাইছো আতে আতাইয়া। অন কিছু আমরারে লাগাইবার দেও। না, হুনলাম যেমন কারে বিদেশ পাঠাইতায় মাতরায়। যদি বিদেশ পাঠাইতায় অয়, নাম কও, বয়স কও, কোম্পানি আছে আমার গেছে, বাক্কা দেশ আছে, চাইর পাঁচটা দেশ আছে, ভিসা আছে, restaurant, cleaner, construction, factory তো আছে, মুজার ফ্যাক্টরি, আতর মুজা খুলতায় আর লাগাইতায়, খুলতায় আর লাগাইতায়। মনো করো মুজার ফ্যাক্টরি যদি পছন্দ না অয়, মোমবাতির ফ্যাক্টরি আছে, মোমবাতির ফ্যাক্টরি না অইলে আগরবাতির ফ্যাক্টরি, সুন্দর কাম, বেতন বেশি। আতর আলী, হুন তোরে একটা কথা কই, তোর ই খাইট জীবনে যাইতো নায়। কুনু মানুষ রাস্তাত পাইয়ারলে আনি এমন চুইস মারস, বুঝছস নি? পয়সা ছাড়া অটো মেশিন চলে। হুন আমি কই তোরে কিতা, বিয়া এবং বিদেশ তারা আপন মারপেটো নায়, জুড়র লগর দুই ভাই, এক ভাই ছাড়া আরক ভাই থাকতো পারে না বে। ধন্যবাদ রায়বার সাহেব। রায়বারি করিয়াও যে বিদেশর ব্যাপারে অত জ্ঞান রাখইন, ইটার লাগি এক্সট্রা এক্সট্রা ধন্যবাদ এবং অভিনন্দন আপনারে। বেটা জ্ঞানের ভান্ডার। ভান্ডার? আচ্ছা, হ্যাঁ? বিদেশো দিয়া যাইতায় নি? বুঝলা না বেটা ইটা। আতর আলী, আতাই আতাই আতর কুনবায়দি লাগাইরায়। তারও বায়দি নি। লাভ অইতো না। তার টেকা আছে নি, বিদেশ যাইতো। হে আর লাড়ার ভাই বুসায় আমার লগে লগে চলে, বুঝছো নি? আমি খাওয়াইলে হে খায়, আমি মাতলে হে মাতে, বুঝছো? সব জাগাত বেলা দাঁড়াইও না, না শরম পাইবা। অয়, রায়বার সাবর কথা ঠিক আছে বা, বুঝছো নি? যাতে আমি বিয়া করলে আমার হউরে মোরে বিদেশ পাঠাইন, তাইন না ওলাই আমি। ওই, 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 ইখানো বসে হাছা কথা কইছে, তার সবতা আমার গেছে। তার কথা? আমার গেছে। ইয়াল্লা ভাই। এই, আতর আলী দেখি যাতে যাতে আতর লাগাই দিবে। না, না, আমি কইতাম চাইরাম, এই বেচারার হকলতা যদি আপনার গেছে, তে মনো করুন, হউরে তো পাঠাইতা না নি বিদেশ। 100 বার। অউ কন্ট্রাক্টটা যদি খালি আমারে লইয়া দিলাইতা পারুন, দুইটা টেকা আতর আলীর পকেটো আমার। ও সাইডে। কোন সাইডে? ও সাইডে যা, ডাইনে দি যা। না, ঠিক আছে, কিন্তু কন্ট্রাক্টটা আমার দরকার। তোর দরকার? ওই। ছাড়তে, মাততে দে। না, কইলউক্কা। কুফা লাগাইও না, মিয়া, কুফা ওই যে লাগাইও না। মাততে দিতে আনি, আমি কিন্তু আত লাড়াইয়ে মাততাম পারি না, হুন। আচ্ছা, ঠিক আছে। তোর কাছে কোন কোন দেশ আছে অখান আমারে ক। আচ্ছা, আছে, পয়লা নম্বর মালয়েশিয়া। দূর, কোন দেশ? পয়লা নম্বর মালয়েশিয়া। তারপরে মাল্টা। মাল্টা কোন জাগা? মাল্টা। এর ফাত্তামির মাত মাতিস না, মাল্টা আস্তা জীবন খাইলাম বেটা, দেশ অইবো কিলান? হায় রে হায়, ইটা একটা ইউরোপর দেশ, সাগরর মাঝখানে। তুই মিছা মাতিস না। হায় রে হায়, খালি dollar, euro, euro. Euro কিতা? ইটা একটা ও দেশর টেকা। টেকা মনো কর গেলেও টেকা। ও আল্লাহ, মাল্টা দেশ আছে নি বে? দেশ আছে, ইটা একটা দেশ। বাংলাদেশো আমরা মাল্টা খাই, ইটা দেশর নাম রাখিয়া বলি। দেশর নাম রাখিয়া বলি। হ্যাঁ? ইটা ইটালির কান্দাত একটা দেশ। আচ্ছা, যাই হোক। Italy, Italy. আরো সুন্দর একটা দেশ আছে। কোন জাগা, আরো কোন জাগা? সুন্দর একটা দেশ আছে। কোন জাগা, কোন জাগা, নাম কিতা? ইটার নাম অইলো আপাতত উজবেকিস্তান। উজবেকিস্তান। উজবেকিস্তান, পাকিস্তান, হিন্দুস্তান। হায় রে হায়, কই উজবেকিস্তান আর কই পাকিস্তান আর কই হিন্দুস্তান, কুনানো দিলা, কুনানো। আচ্ছা, উজবেকিস্তান যে জাগা, ই জাগা কোন জাগাত পড়ছে? ই জাগা অউ দেশর মাঝে পড়ছে। দূর মে, আমার মাত মাতো। হায় রে হায়, তোর মাত তো মাতরা। আচ্ছা, এরে হুনো, বিষয় অইছে কি, আমার কথা হুনো। জি। তুমি তো যাইতায় বাদি, জি। তো দুই ফাড়া আটিয়া মাতিলাই। এই ঠিক আছে। তুমি যে কোন জাগা? উজবেকিস্তান। উজবেকিস্তান। বড় মারাত্মক না? মারাত্মক অইলেও দেশ বালা, সুন্দর বালা, ইনকাম বালা। দেশ। ই দেশো তুমার আমার ইগুরে নিয়া তুমি কিতা কাম দিবায়? আল্লাহ, ফ্যাক্টরিত আছে, মুজার ফ্যাক্টরি আছে, খালি কুলতা লাগাইতা, কুলতা লাগাইতো, কিতা পাওর মুজা না আতর মুজা? আতর মুজাও আছে, পাওর। এই কেন কিতা করতো? ফ্যাক্টরি ওয়ার্কার, মানে মেশিনে, এনো মেশিনে কাম করে। ও ভাই, দুদিন পানের দোকান টোকান থাকেও না, মানে বইতে পারবে। আচ্ছা রে, আর আমার সমস্যা আছে তার। তার কয়েকটা সমস্যা, হে ইটা সবটা হে যেতা খায়, ইতা পাইবো নি দেশো? সব আছে, সব আছে। পান উন্নু হে খায়। আছে, হকলতা আছে, হকলতা আছে। ই দেশো বেটি উটি তুমি বিয়া করে পারবো নি, বিয়া করতে? ইটা আমি ম্যানেজ করে দিমু নে, ম্যানেজ করতে। কিন্তু আমারে কন্ট্রাক্টটা দিতে হইবো। আচ্ছা, যাও, তুমি কন্ট্রাক্ট পাইছো। পাইছি তো? তুমি কন্ট্রাক্ট পাইছো। আলহামদুলিল্লাহ। এরে রে বা, আমার ভাই খেয়াল রাখতে হবে। আচ্ছা, না, যাও, খেয়াল রাখো না, যাও। ওটা করিও তো খাই। আচ্ছা, যাও, যাও। আল্লাহ হাফিজ। আর মাত তো কম, খালি হু হু কইরো না মিয়া, কথার লগে লগে। মতই রে, হ্যাঁ? কিতা মাততাম আর কিতা কইতাম। হ্যাঁ। আল্লায় আদম ব্যবসায়ী যেতা, যেতা আদমর ব্যবসা করুন, যেতা মানুষে বিদেশ পাঠাইন, বিদেশ থাকি আনাইন, ইতার মুখো আল্লায় অত স্পিড দিছইন, ইখান আগে জানতাম না, বুঝছস নি? ই তো দেখে রায়বার থাকি আরো ডা। টাউটামি স্পিড বা, টাউটামি, তুই টাউটামি। আসলে বিদেশ যাইতে নি? বিদেশ যাইতাম, তোরা সুযোগ পাইলে কে না যায়, পৌঁছাই। যাইতে না নি? হয়। তোর ই শরীরে যারবো না, আমি তো চিন্তা করছি। যারবো, মরা দিছি, বাতা বুদ্ধি আছে। হুনো সঞ্জনা, প্রাইভেট স্কুলো পড়াইয়া বড় বড় স্বপ্ন দেখা বারণ আছে। নিজর খরচ চালাইয়া, মা বাপর ঔষধপত্র চালাইয়া নানি, বড় বড় স্বপ্ন দেখা ঠিক নায়। আর বিয়া বউত দূরই আছে। ও স্যার, তিনজনও যখন খাইতে পারবো, তাইলে একজনর খানি খাইতে কিতা কমতি অইযিবো নি? না, না, সঞ্জনা, ইলা কিচ্ছু না। তারপরেও পরর ঘরর একটা মানুষ আমার বাড়িত গিয়া কিতা কষ্ট করতো নি? ও স্যার, হকল কিলা ইখান আমি কইতাম পারি না, কিন্তু আমি কষ্ট করতাম পারি। ও বেটি, বিকালে মনাই রায়বার আইবো, তুই একটু সুন্দর সুন্দর অইয়া থাকিস। ও চাচা, হঠাৎ করি রায়বার আপনার বাড়ি কিতা লাগি? অয় আব্বা, রায়বার কিতার লাগি? তোর বিয়ার ব্যাপারে মাততাম গো মাই, এর লাগি খবর দিছি রায়বাররে আইবার লাগি। চাচা, ই ব্যাপারটা মোটেও ঠিক না। আর এখন বিয়ার কিতা সানজানার সম্মতি আছে নি? না, না, এই মুহূর্তে আমার পক্ষে বিয়া করা সম্ভব না। আমি লেখাপড়া করতাম। না বেটি, রায়বারে কইছে বালা এগু দামান পাইছে, এর লাগি আমি সম্মতি দিছলাম। আব্বা, যত বালা হোক না কেনে, আমি অখন লেখাপড়া করতাম, আমি অখন এই ব্যাপারে চিন্তা করতাম চাইরাম না। চাচা, অখন যদি তাই বিয়া লাগি দেয়, তাই লেখাপড়া করতো। আর অখন ইতা মাতিয়া দেখা যাইবো তাইর লেখাপড়া টেনশন নষ্ট অই গেছে, পড়া আর পাস করতো পারতো না তো। বালা একটা সুযোগ সুবিধা পাইছি রে বা, এর লাগি দিতাম চাইরাম। চাচা, তাই আগে পড়ালেখা শেষ করুক, এরপরে তাইরে দেখিয়া দিবানে বালা একটা জাগা, অসুবিধা আছে নি? বন্দে মায়া লাগাইছে, ফিরিতি শিখাইছে, বন্দে মায়া লাগাইছে, ফিরিতি শিখাইছে, দেওয়ানা বানাইছে। কি জাদু করিয়া বন্দে মায়া লাগাইছে, কি জাদু করিয়া বন্দে মায়া লাগাইছে। ডলারে পাগল বানাইছে, অখান কইলে তো অই যায়। ওই দেখো চাইন, মখরমর ফুড়ি অখান যে মুড়াই মুড়াইয়া মাতে জানো, ওলা কই নানি কিরিমিরি খাইয়া তোরে নানি ধরিলিতা। আচ্ছা, আমার এখন কথা। অউ যে তুমি টেকা 3 লাখ দিলায় আতর আলীর কাছে। যদি টেকা কুন্তা অয়? কিতা অইতো না, আতখান মাইন্ডার দিয়ে। আমার কথা বালাই লাই। এ রে, অউ যে টেকা দিছি, টেকা খালি তুই অলক্ষী মাত মাতত। মাইলে নৌরি কুন্দান নৌরি। এ দে, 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 সোনা বইন দে। ঘটনা অইছে কিতা জানোস নি? আতর আলী গাঁওর ফুয়া বে। খালি মন্তাজ আলীয়ে টেকা দিছইন না। বহু, বহু মাইনষে টেকা দিছইন। আর মারিয়া কইলি আল্লাহ মাবুদ, আমার এখন কথা হুনো। অউ যে তুমি কইরায় বহু, বহু মাইনষে দিছে। বহু মানুষ পাগল অইলে করি, তুমি পাগল অইলে তো অইতো না। আমি পাগল নি? ইউরোপ যাইতাম না, ইউরোপ মানুষ গেলে পাগল অইতে নি? কিতা মাতরে? তুমি যাইতায় না। আমি যাইতাম কেনে? আমি যাইতাম কেনে? ফুয়া পাঠাইমু ইউরোপ। আর খালি দেখা যায় আমারে ঠেলাত। আমি যাওয়ার কথা কইলে কিতা খুশি অস নে? মতলব তো বালা নায় গো, মখরমর ফুড়ি। আমি একটা জিনিস বুঝলাম না। ঘুরি ফিরি তুমি আমার বাপর কথা তুলো। আমার মরা বাপরে কবর থাকি তুলিয়া তুমি কিতা শান্তি পাও নি, হে? আমি তুমারে অখান বুঝাইতাম চাইরাম, অত কষ্ট করিয়া যে তুমি টেকাগুন দিছো, তুমি কইরায় গাঁওর মানুষ, হুনো, পরর মাইনষে কুনু সময় ক্ষতি করে না, করে আপন মাইনষে। আমি তুমারে অউ জিনিসটা বুঝাইতাম চাইরাম, ঘুরি ফিরি খালি মখরমর ফুড়ি, মখরমর ফুড়ি। আমার বাপে কিতা তুমার কইলজা খাইলিছলা নি? ইতা টেকা আফজলর এক মাসর টেকা নায় বে, কিতা এটা যদি বুঝি না, তোর কেনে অত ছুটো লিখি? পরীক্ষার সময় মনো কর নানি খাতা ভরিয়া লেখছত না, কলমর কালি শেষ অইযিবো। আর কালি শেষ অইলে মনো করছত, মনো কর ফেল করলে তে আর লেখিয়া কিতা করতাম? অউ সন্দেহে খাইছে, তার লাগি দুমদুমা ফেল মারতো। তোর বাপে কইছে সাতবার তুই ফেল করছত, মাইলে নইরি। আমি এখান কথা কই, টেকার কথা আচ্ছা বাদ দেও। চিরা খেতার তলে উঠিয়া লাখ টেকার স্বপ্ন দেখা তুমার ঠিক অর নি, তুমি অখানতা কও চাই। এরে হুন, তোর যন্ত্রণায় আমার খালি কিরিম কিরিম করে, জানে আল্লাহ কর খালি গাঁওত মানুষ, মাইনষে আসবো, নাইলে ঘর থাকি কুন দিন বারইয়া গেলাম গেলে, তুই কিতা? ফারা খেতা না চিরা খেতা, খেতা কইয়া নানি, আমারে কিতা বুঝাইলে, রাজাই বানাইতাম? জি না, রাজাই বানাইলে তোরে রাজাই তলে উতা দিতাম, ও চিরা খেতার তলে তুই উঠবি। আমি চিরা খেতার তলে উঠি। উঠিস? হুনো, আমার একটা কথা হুনবায় নি? ও, জি, হুনমু, ওকা। বিষয়টা অইছে গিয়া, আতর আলী গিয়া তুমি অখান কইবা, আতর আলী গিয়া, যে ও আতর আলী, আমার ফুয়া যে যাইতো, ফ্লাইট কুন দিন, অখানতা তুই আমারে বেটিন্তর কথা দেখে লই যাও, আল্লাহ মরছে। ও, তুই মাতিস না, আমার সময় অইলে হকলতা কথা জিকা করমু। তুই দেরি মাতিস না, না করিয়া দিলা। আস্তা একটা দুমুখী হাফ রে। দূর হরি যা। বন্দে মায়া লাগাইছে, ফিরিতি শিখাইছে, দেওয়ানা বানাইছে, কি জাদু করিয়া বন্দে। কিতা বা রায়বার বেটা? জি? আর কত সময় বইতা? ইয়াল্লা, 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 ইয়াল্লা। হুনউক্কা, একটু ধৈর্য ধরো। সবর করো। যদি সবর করিয়া থাকইন না, তাইলে মিষ্টি খাইবা। দেখবা তো কিতা আজকে আপনারে দেখায়। খালি ধৈর্য ধরো, কেউ আইবা। ভাইসাব! ও ভাইসাব! আর কত তে? আইউক্কা, আইউক্কা, আইউক্কা। লন্ডনি বাসাই। অনো বউক্কা আপনে। আর কইনারে বাদি বওয়াই দে। বইন, বইন, বইন। বও, বও, বও। সবু নিজর, সবু নিজর। কুনু কিছু মাত থাকলে খুলাসা করিয়া মাততা পারো। জি। লন্ডনি সাব, আমার বাড়িত আইছইন, ইগু আমার সৌভাগ্য। কিন্তু দামান্দে যদি সরাসরি ইয়া কইনা দেখিলাইতো, তো মনো অয় ভালা অইলো। ও কইলা কিতা? দামান্দেও তো তার নিজর চউখ লইয়া আইছইন, তাইন নিজে দেখরা। ইখানো দামান্দে না দেখলে আর কে দেখতো? দামান্দ তো লক্ষ্মী। ও রায়বার, তুমার কথায় তো কিলা গুরফেস গুরফেস লাগের। খুলিয়া কওছাইন বিষয় কিতা? আহা, মাতর বেটা, তুমি সব জাগাত মাতিও না, তুমার মাত সাজে না। তুমি যেলা ব্রেকো কইছলাম, ফাড়া মারি বইতায়, অলা ব্রেকো থাকো, কেনে ব্রেক ছাড়ো ভাই? অখন হুনউক্কা আপনার লগে মাত। দামান অইছইন গিয়া লন্ডনি সরজমিন, তাইন আইছইন, তাইন নিজে দেখবা আপনার ফুড়িরে, বুঝছইন নি? দেখিয়া যদি মাত কথা অয়, তাইলে লন্ডনিয়ে, বুঝছইন নি, আপনার ফুড়িরে বিয়া করতা চাইরা। আমি চাইছলাম না বিয়া করতাম, রায়বার বেটায় বুঝাই বাজাই আনছইন আমারে। ইয়াল্লা, দুনিয়াত কিতা অলা অধঃপতন অইছে নি? আব্বা, এক কাম করো, এক বোতল বিষ আনিয়া দেও আমারে। ইয়াল্লা, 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 খবরদার, খবরদার। ই টাইমে আনি বিষ খাওয়া ঠিক অইতো না, অখন বিয়ার সিজন। এর লাগি কিতা বাপর বয়সী বেটার গেছে বিয়া বইযিতো নি? মাস্টার সাব, হুনি যাও। আপনারে তো কইলাম যে আপনে বিলকুল মাততা না, আপনে তুতা বাড়ি যাইতা না, আপনে তুতা কমাইয়া বাড়ি যাইতা। আপনে যে বাটে ব্রেকো কইছলাম পয়লা ফাড়া মারি ধরতা, অলা ব্রেকো ফাড়া মারি ধরতা। খবরদার গাড়ি আগুয়াইতা না, এর বাদেও আপনে কিন্তু গাড়ি আগুয়াই। ইখানো কারে লইয়া আইছি আপনে জানোইন? ও বেটা, রায়বার বেটা, আমারে তুমি কইনা দেখা আনছো না, বেইজ্জত করাত আনছো। ইয়া খোদার খালিসুল লন্ডনি সাব, খবরদার, বুঝছইন নি? আপনে প্রেশার লইবা না, আপনেও আপনার হাই প্রেশার, বুঝছইন নি? ইলা যদি আপনার প্রেশারে লোড অই যাইন, কুন সময় গর্দনার রগ ছিড়িয়া মরি যিবা, আর বিয়া করতা পারতা না। আপনে থাকউক্কা, হুনউক্কা আপনার এখান কথা। অউ যে মানুষটারে লইয়া আইছি, পয়সা দি আপনার বাড়িত আনতা পারবায়? পয়সা দি আনতা পারবায় না। লন্ডনি কেউরর বাড়িত এমনে যাইন না। কিন্তু আমার মাতে লন্ডনি আমার উপরে বিশ্বাস করিয়া আইছইন। কারণ আগুয়া ফুড়ি বেটারে যদি আমি লন্ডনর গেছে কুনু রকম বিয়া দিলাম, তাইলে তো লন্ডনে বিয়ার বাদে আনি ফুড়ি লইয়া যাইবাগি লন্ডন। আর ফুড়ি যদি লন্ডনর মুখ দেখিলা, তাইলে বাকিটা বাংলাদেশো ছাড়িয়া আইবায় নি। এটুকু তুমার ফুড়ির লগে গিয়া তুমিও যাইবাগি, বুঝছো নি? ইখানো গিয়া নি, ইংলিশ বেটিগু বিয়া করি তুমি সেটেল অই যাইবায়, বুঝো না কেনে অখানতা? ফুড়িরে বুঝাও। আর লন্ডনি সাব, আপনারে আর এখান কথা কই। ই যে তাই যে চউখ দেখাই গেছে, বাইচ্চা মানুষ, কইলা নি ফোন দেও, তাইর বয়স কম। অউ এক মাস গেলেগু নাই, তাইর বয়স অই যিবো 18। চাচা, বেয়াদবি মাফ করবা। আপনে আপনার ফুড়ির সুখ চাইন, তে আপনার ফুড়িরে বেচিলিতা চাইরা? না রে বাবা, আমি তো চাইয়ার আমার ফুড়ি সুখে থাকতো, শান্তিতে থাকতো। বেচিলিতাম না। তে আর ই বিয়া ক্যান্সেল, আউক্কা করো। অয়, ই বিয়া ক্যান্সেল। রায়বার সাব, আপনারা যাইতা গি পারইন। আউক্কা। মাস্টার, কামটা কিন্তু ঠিক করলায় না। নাই, তুমারে যদি দিতাম নি। এবার এক মাস বাকি। তুমারে যদি পাই, বুঝছো নি, উড়ি বিশ্বাস বুঝাইমু নি। আউক্কা, তান ফুড়ি বিয়া করাইতাম না আপনারে। অয়, অয়, অয়। কইনা কিতা আমার জন্য তুমি? অয়, অয়। বুঝছো নি রে, হুনউক্কা, আরো চাইর পাঁচগো কইনা আছে, অয়। আইজকু দেখাইলিমু। আউক্কা, অয়। আউক্কা, আপনে বেজার অইবা না আমার উপরে। ও আতর আলী ভাই, বেগো গাতো লইয়া কই যাওয়া? না, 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 কই যাইতাম আবার? টাউনো যাইতাম। বাক্কা প্যাসেঞ্জার আছইন তো, ফ্লাইটে দেওয়া লাগবো। ওরো, টাউনো যাইতায়? অত বেগ চেগ গাতো কিতা? 6 মাইল জাগা নায়। না বিদেশ যাইরা কিবা? ও, হুনো চাই মাত। আমি বিদেশ যাইতাম কেনে? আমি মাইনষরে বিদেশ ফাটাই। টাউনো যাওয়া লাগবো না নি? বাক্কা প্যাসেঞ্জার তো। অউ কাপড় চোপড় কই কুনটা থাকি কুনটা লাগবো, ঠিক ঠিকানা নাই। না বা, তুমার মাতের মাঝে কিতা সন্দেহ সন্দেহ আমার লাগে। টাউনো যাইতায়, অত বেগ টেগ গাতো কিতার লাগি? না আর কুনু মতলব আছে তুমার মাঝে? কও চাই ক্লিয়ার করি আমারে। আচ্ছা, হুনো চাইবা মাত, ইনো মতলবর কিতা? আমি ব্যবসা করি খাই, আদম ব্যবসা যদিও, প্যাসেঞ্জার আছে তো, বারবার কিতা কইরাম? এরার ফ্লাইট দেওয়া লাগবো, বাক্কা কাগজপত্র আছে আমার গেছে, বাক্কা কাপড় চোপড় আছে। এরে, সন্দেহর চোখে দেখিও না, সন্দেহ ভরা মন নিয়ে ভালোবাসতে নেই। আরে ভাই রে, বাদে মাতমুনে, আমার দেরি অই যার। উড়াউড়ি করো। না, না, একটু সমস্যা আছে রে বা, দূর, পরে মাতমুনে। ও, আতর আলী ভাই, আরে, পরে মাতমুনে রে। বুঝলাম না রে, অত উড়াউড়ি করে কিতা? এর মতলব তো ভালা নায়। আমার গেছে লাগে এমন এক বিদেশ যার কিনা, এটা বাগি যা। তার যে মাত কথা, এই, তো মতই? হ্যাঁ? কিতা করে? না বা, আতর আলী, বেগ টেগ আতো। আমার মাথার মাঝে কিতা আইছে জানো? হে বাগি যা। দূর বেটা, তুই আছস আতর আলীর গানো। হুন, তোর আতর আলীর মাত তো পানিত ভিজাইয়া। সুরমা নদীর তীরে। হুন, আমার কি ঘটনা ঘটছে। আমি গেছলাম আইজকু লন্ডনি লইয়া কইনা দেখাত। ওই বা। বিষয় অইছে কি জানোস নি? লন্ডনির যে বয়স আর অলি মিয়ার ফুড়ির যে বয়স, বুঝছস নি? তাইর তো অউ অইছে গিয়া তুমার অউ মাস গেলে গিয়া পড়বো 18। আর লন্ডনির বয়সটা একবারে মগজো উঠি গেছে, কুন সময় বেটারতে মরি যিবো। কিন্তু ইখান অই গেলো অনে আমি তুতা বাড়িয়া নিছলাম গিয়া একবারে কান্দা বিড়াইছলাম, কিন্তু অইছে গিয়া ফুড়িয়ে মারছে মুড়া। আর তারার বাড়িত যে মাস্টর বেটা থাকে, মাস্টর বেটায় পুরাপুরি বাধা দিছে, আর তারারে আনি নিরবিন ইঞ্জেকশন মারছে, শেষ। অখন বাদে আমি লন্ডনি লইয়া আইছি, লাড়ার ভাই বুঝছো, অই একটা টেকা পাইলাম না, কষ্ট করলাম কানো খা। খুশি অইছি গো, মুই খুব খুশি অইছি। কসমার একটা ফুড়িরে বুড়া বেটার লগে দিয়া যাইবা। তুমার কুন বিবেক? বিবেকখান কুন জাগা? মতই, তোরে ভাইয়ে বড় মায়া করি, বড় মায়া করি, মায়া। কিন্তু তুই ই কথা যে আমারে কইবে, আমি জীবনে আশা করছি না মতই, তুই যে অখন আমারে শরম দিলে। মায়া করো করি লেচু কয়ে কাটা বেটাটা নিতায় নি বা, হুনো। দূর আর হুনাইস না। আচ্ছা যাও, তুমারে আর কইতাম নায়। কিন্তু মাগার, আমি মন্তাজ কাকুরে গিয়া খবর দেওয়া লাগবো, জরুরি খবর এটা। ওই কাকু! কাকু, আমি মতই রে বাবা। ও কাকু বাবা। মতই কিতা রে? ও কাকু। হ্যাঁ? ও আতর আলীর লগে আফজল রে বিদেশের ব্যাপারে কুনু মাত মাতছিলায় নি? ওই যে মাতিছি তো। হ্যাঁ? টেকাও 3 লাখ দিছি কালকে, কেনে? ওই বেটা, আতর আলী আইয়া তো 3 লাখ টেকা লইয়া গেছে। কেনে? তুমারে দেখি বড় অশান্তিত লাগে। কিতা, কিছু অইছে নি? ইয়াল্লা গো চাচি আম্মা, সব টেকা জলো পানিত ফালাইছো। আতর আলী তো মনো কয় নাই, ফুটি গেছে। ফুটি গেছে মানে? কিতা বেটা, আমি বুঝছি না। আরে মাই, বুঝাইয়া কইরাম, বুঝাইয়া কইরাম। ভাঙ্গিয়া কও। তার আতো যে বেগ উগ দেখছি, আমার গেছে লাগে রে বাগি গেছে। হ্যাঁ? হয়। ই কিতা কস বেটা? হয়, হয়, বাগি গেছে। ই কিতা কস? হ্যাঁ? ইয়াল্লা রে। ও আফজল রে, ও আফজল, আমার ডলারর কিতা অইবো রে? কিতা অইছে বাবা? চিল্লাও কেনে? মাটি পড়ি গেল, উঠো যান, উঠো, উঠো। ও বুঝি রে। কিতা অইছে বা? উঠো না কেনে? এ আফজল, আমি কইয়ার। তোরে বিদেশ পাঠাইতা করি তোর বাপে টেকা 3 লাখ দিছলা নি আতর আলীরে, অউ টেকা লইয়া বাগি গেছে। কান্দিরায় কেনে? কান্দিয়া তো কুনু লাভ নাই। এক কাম করো, ঘরো তার কিছু টেকা রইছে না নি, অগুনতা নিয়া আগুয়াইয়া তারে দিয়াও। মখরমর ফুড়ি, জ্বালা গত্র লবণ দিরে নায় নি, আমার জান জ্বলিয়া নানি বিরান অই গেছে। আতর আলী রে, মন্তাজ আলীয়ে কিন্তু তোরে খাইলিছইন রে। তুমি একলা খাইবায় নি বাবা, আমিও তারে খাইমু। আমি আইজ কিন্তু আতর আলী তোরে খাইমু। দেখো চাই, বারে বারে কইছি, লেফর আশায় ছিড়া খেতা খুয়াইও না। এখন টের পাইছো নি?